와, 불 좋다. 더 앉으라고 의자 갖고 나봐. 항공무지로소이다. 앉아. 난 됐어. 사진 찍어야 돼. 다음 주쯤 오면 냉이가 많이 날 것 같아. 좀 잃는 것 같지 않아? 아니야. 지금 없으면 다음 주에도 없는 거야. 아니야. 비닐을 다 벗겨놔야지. 여기다 거름을 덮어놓고 좀 이따 갈아엎고 그래요. 5월달이나 돼야지 돼. 뭐 좀. 아직 멀었어요. 어이, 불 갖고 다니네. 좋지. 막걸리 한잔 해야지. 막걸리. 집에 가서 먹어. 라면 끓여서? 집에 있는 집에. 라면 끓여서 먹어? 이게 나는 끓일까 말까 하고 준호냐 안 됐네. 됐다. 먹던 거 이놈의 살을 뱃살을 빼야지 이거 큰일 났네. 뱃살이 빠져야 돼. 뭐 어떡하냐. 여간 힘든 게 아니야. 언니 엎드리고 머리 감을 때 힘들어 안 힘들어? 난 힘들어. 안 힘들어? 응. 응? 나는 힘들어. 내가 나와가지고. 그럼 빼야 돼.